హాయ్ ఫ్రెండ్స్, నా వీడియో మీరు మొదటిసారిగా చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ని క్లిక్ చేయండి. తప్పకుండా లైక్ చేయండి. ఈ వీడియోని పూర్తిగా చూడండి, నచ్చితే లైక్ చేయండి. హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ మనీలోకల్రైడర్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఇవాళ మనం వెంకటగిరికి వెనక భాగంలో ఉన్న అడవిలో ఉన్నాము. ఈ యొక్క అడవిలో మల్లేశ్వర కోన అంటే కోన మల్లేశ్వర అని పిలువబడే దట్టమైన అడవుల మధ్యలో వాటర్ ఫాల్స్ ఉంది. సో ఈ యొక్క వాటర్ ఫాల్స్ని ఇప్పుడు మనం చూడడానికి వెళ్తున్నాం. సో చాలా బాగుంది. ఈ యొక్క వ్యూ చూసారంటే ఎలా ఉందో, దట్టమైన అడవి మధ్యలో ప్రకృతికి అందాల మధ్యలో చాలా బాగుంది చూడడానికి. సో అందుకని ఇవాళ మనం ఇక్కడికి ట్రిప్ వేసాము. వెంకటగిరి టౌన్లో నుండి పాలెంకోట మీదుగా ఈ యొక్క కోన మల్లేశ్వరికి దారి ఉంది. దారి మొత్తం గులకరాలతో ఉండడం వల్ల బైక్లో వెళ్ళడం కొంచెం కష్టంగా మారింది. ఈ దారిలో బైక్లో వెళ్ళడం కన్నా బహుశా నడిచి వెళ్ళడమే మంచిదనుకుంటా. అందుకనే నేను బైక్ పార్క్ చేసి నడిచి వెళ్తున్నాను. నడిచి వెళ్ళే సమయంలో ఇక్కడ పక్షుల రాగాలు ఎంతో అద్భుతంగా ఉన్నాయి. వాటర్ ఫాల్ని చూడడానికి ముందుగా ఇక్కడ ఒక శివాలయం ఉంటుంది. శివాలయంలో స్వామివారిని దర్శించుకొని మనం తర్వాత వెనుక ఉన్న వాటర్ ఫాల్ని చూడొచ్చు. ఎంతో మంది ప్రజలు ఇక్కడున్న శివాలయాన్ని దర్శించుకోవడానికి మరియు వాటర్ ఫాల్ని చూసేందుకు ఈ ప్రదేశానికి తరలి వస్తూ ఉంటారు. ఈ వాటర్ ఫాల్ పక్కన ఉన్న స్వామివారిని దర్శించుకుంటే తప్పకుండా వారి కోరికలు నెరవేరుతాయనే ప్రజల నమ్మకం. స్వామివారి పక్కన ఈ యొక్క జలపాతం అద్భుతంగా పడుతూ ఉండడం వల్ల స్వామివారిని చూసేందుకు కన్నుల విందుగా ఉంటుంది. సో సాంబశివుని దర్శించడానికి ఇక్కడే స్నానం చేసి ఇక్కడే దర్శనం చేసుకుంటాం అన్నమాట. సో ఇప్పుడు మనం దర్శనం కూడా చేస్తున్నాం.